గ్రంథము 128వ కీర్తన 2వ వచనము. నిశ్చయముగా నీవు నీ చేతుల కష్టార్జితము అనుభవించదవు. ప్రైజ్ లార్డ్. మనమందరం కూడా ఆశీర్వదించబడతామని, మన చేతుల్లో ఏ విధంగా అయితే మన కష్టాన్ని చేస్తూ ఉంటున్నామో ఆ కష్టాన్ని మనం పొందుకుంటా ఉంటామని, నీవు ధన్యుడువు, నీకు మేలు కలుగుతుందని, నీ లోగిట నీ భార్య ఫలించు ద్రాక్ష వల్లే వల్ల ఉంటుంది, నీ భోజనపు బల్ల చుట్టూ నీ పిల్లలు ఒలీవ మొక్కల వల్లే ఉంటారో, యెహోవా యందు దీవించబడే ఆశీర్వాదాలన్నీ కూడా మనకి తప్పకుండా వస్తాయని, సియోన్లో నుంచి నేను నిన్ను దీవిస్తాను అని, మన జీవితకాలం అంతయు యెరూషలేముకి ఏ విధంగా అయితే క్షేమం కలిగిందో అలాగే కలుగుతుంది అని చెప్పేసి నీ పిల్లలని నీవు చూస్తావు. ఇశ్రాయేలీయులకి ఏ సమాధానాన్ని అయితే నేను ఇచ్చానో తప్పకుండా నీకు దయచేస్తానని దేవుడు ఎన్నో రకాలైన ఆశీర్వాదాలు, ఇంకా చెప్పాలి అంటే సమయము కూడా సరిపోనంత అమూల్యమైన ఆశీర్వాదాలు దేవుడు మన కోసం ఉంచాడు. కానీ ఎవరు పొందుకుంటారు ఈ ఆశీర్వాదాలు? ఎవరు పొందుకుంటారు ఈ దీవెనలో? ఎవరికి ఆశీర్వాదాలు వస్తాయి అంటే మొట్టమొదటిగా గమనించుకోవాలి, ఎవరైతే దేవుని యందలి భయభక్తులు కలిగి ఉంటారో వారి మీదకి తప్పకుండా ఆశీర్వాదాలు వస్తాయి. మీ అందరికీ భక్తి ఉంది కానీ దేవుడు అంటే భయం లేని బిడ్డలుగా మీరు జీవించే వారికి ఉంటారో దేవుడు ఆశీర్వదిస్తాడా, దేవుడు దీవిస్తాడా అంటే ఎండిన నేలను కూడా నీటి ఓబలుగా నింపే గొప్ప దేవుడు ఆయన. సంతులేని దాన్ని కుమారులు గల సంతోషంగా నిలబెట్టేవాడు, పాడైన స్థలములు కట్టువాడు ఆయనే, పాడైపోయిన స్థలములో చెట్లను నాటించేవాడు ఆయనే. తప్పిపోయిన దాన్ని వెతుకుతా ఉంటున్నావు, బాధపడుతూ ఉంటున్నా, ఇబ్బందికరమైన పరిస్థితులు ప్రతి దాన్ని కూడా తప్పకుండా లేవనెత్తగలిగింది సర్వోన్నతుడైన దేవుడు ఆయనే. సొమ్మసిల్లిపోతా ఉంటున్నాము, బాధలో ఉంటున్నాము, శక్తిహీనంగా ఉంటున్నాము, బలం లేని స్థితిలో ఉంటున్నాము, దప్పి కలిగిన స్థితిలో ఉంటున్నప్పుడు సొమ్మసిల్లిన ప్రతి ఒక్కరు కూడా బలాన్ని కలుగు చేస్తున్నాడు. శక్తిహీనంగా జీవిస్తున్న మనందరికీ కూడా బలాన్ని కలుగు చేస్తూ ఉంటున్నాడు. అయితే ఎలాంటి వారిని దేవుడు దీవిస్తాను అని తెలియచేస్తూ ఉంటున్నాడు అంటే భయభక్తులు కలిగిన వారిని మాత్రమే దేవుడు దీవిస్తాడో. ఈ రోజు మీరు చెప్పండి, భక్తి ఉంది కాబట్టి ప్రతిరోజు అనుదిన వాగ్దానాన్ని కానీ, ఉదయకాలపు లైవ్ కానీ, సాయంకాలపు కుటుంబ ప్రార్థన కానీ ప్రతిరోజు కూడా అనుసరిస్తూ మిమ్మల్ని మీరు ఆత్మీయంగా బలపరుచుకుంటున్నారు, కానీ మీలో భయం అనేది లేదో. ఐతుకి ప్రార్థన జరుగుతూ ఉంటున్నప్పుడు గోడ మీద కూర్చోవద్దురా నాన్న అని ఎన్నిసార్లు చెప్పినా సరే వినలేదు. ఒరే నీకు నిద్ర వస్తుందిరా, నువ్వు అక్కడ కూర్చోబాకరా అని చెప్పేసి ఎంతమంది పెద్దవాళ్ళు చెప్పినా గద్దించినా నిద్రపోయేవాడు వెంటనే పడిపోడండి. నిద్రపోయేవాడు 4-5 సార్లు తూలి అప్పుడు నిద్రపోయే అవకాశం ఉంటుంది. ఐతుకి ఎన్నిసార్లు చెప్పినా, ఎంతమంది వార్నింగ్ ఇచ్చినా, ఎన్ని రకాలుగా చెప్పినా సరే నువ్వు అక్కడ కూర్చోడానికి అవకాశం ఉండకూడదు, నువ్వు పడిపోయే అవకాశం ఎక్కువగా ఉంది అని చెప్పేసి ఎన్నిసార్లు గద్దించినా సరే విన్నాడా? వినకుండా అక్కడే కూర్చున్నాడు, కింద పడి చనిపోయినట్టుగా కనిపిస్తూ ఉంటుంది. ఈరోజు మీకు నేను అదే చెప్తున్నాను, ఎన్నిసార్లు గద్దించినా అమ్మా నీ పరిస్థితి బాగాలేదో, నీ సిచ్యువేషన్ బాగాలేదో, నువ్వు పాటలు పాడుతున్నావు కానీ నీ ప్రవర్తన బాగోలేదు తల్లి, ప్రార్థన చేస్తూ ఉంటున్నావు కానీ నీ పరివర్తన సరిగ్గా లేదో, వాక్యం వింటున్నావు కానీ నీ నడవడిక బాగోలేదో, సాక్ష్యం ఉందని చెప్పుకుంటున్నావు కానీ సరి అయిన నీతిలో నువ్వు ఉండట్లేదని ఎన్నిసార్లు తెలియచేస్తున్నా అదే వ్యభిచార మనసు, అదే పాపిష్టి తలంపులో, అదే వ్యర్థమైన ముచ్చట్లో, అదే లేనిపోని మాటలో, అదే తాగుడు జీవితము, అదే అనుమానపు జీవితము, ఎదుటి వాళ్ళ ఎదుగుదలను చూసి తట్టుకోలేని జీవితము, నీ పాపపు జీవితం నుంచి నువ్వు బయటికి రాకుండా, ఎదుటి వాళ్ళు ఎదుగుతుంటే తట్టుకోలేని స్థితిలో నువ్వు ఉండకుండా నువ్వు జీవిస్తున్న ప్రతి ఒక్కటి దేవుడు చూడలేదు అనుకుంటున్నావా? ఇంకెక్కడుంది భయం? సినిమాలని, సీరియళ్ళని, వ్యర్థమైన ఇంటర్నెట్ అని, పోర్నోగ్రఫీ అని, బూతులని, చాటింగ్లని, సెల్ ఫోన్ అని చెప్పేసి ఇవన్నీ కూడా నీవు దేవుడంటే భయం లేకుండా చేస్తూ నీ జీవితాన్ని నువ్వు పాడు చేసుకుంటా ఉంటున్నావు. నువ్వు భయపడితే తప్పకుండా ప్రార్థన చేస్తావు, నీవు భయపడితే తప్పకుండా వాక్యానుసారంగా జీవిస్తావు, నువ్వు భయపడితే తప్పకుండా దేవుని ఆజ్ఞ ప్రకారంగా సువార్తను ప్రకటించే వారిగా ఉంటావు, సిలువ భారాన్ని కలిగి ఉంటావు, ప్రేమ కలిగిన బిడ్డలుగా ఉంటావు. అసూయ నీ దగ్గరికి వస్తుందంటే, కోపము నీ దగ్గరికి వస్తుందంటే నీ మనసు ఇంకా మారలేదో. నేను మతం మారిపోయానని చెప్పుకుంటున్నావు కానీ మతం మారమని బైబిల్ ఎప్పుడు కూడా తెలియచేయట్లేదు. నీ మనస్సు మారాలని దేవుడు కోరుకుంటా ఉంటుంటే భయం లేని బిడ్డలుగా మీరు ఎంతకాలం జీవిస్తారు చెప్పండి? ఐతుకు ఎన్నిసార్లు చెప్పినా వినలేదో, నష్టాన్ని అనుభవించాడో. యోనాకు కూడా ఎన్ని ఇబ్బందులు వచ్చినా సరే దేవుని మాట వినకుండా పక్కకి వెళ్ళిపోయేవాడిగా ఉంటున్నాడు. మీలో చాలా మంది కూడా దేవుని మాట వినకుండా పక్కకి వెళ్ళిపోయినా సరే అన్ని బాగానే జరుగుతుంది బ్రదర్. మరొకసారి దైవ సేవకుడిగా మీకు అందరికీ కూడా హెచ్చరిస్తున్నాను, దేవునికి కాదని, దేవుని మాట కాదని, దేవుని ప్రణాళిక కాదని, దేవుని చిత్తము కాదని నీవు కనీసం ఒక్క అడుగు వేయడానికి కూడా అవకాశం ఉండకూడదు. నీ మాట అవునంటే అవునో, కాదంటే కాదో, ఇంకా వేరొక ఆలోచన ఉండడానికి అవకాశం ఉండకూడదు. 10 మంది కన్యకలు వెళ్ళారు కానీ 5 కన్యకలు మాత్రమే ఎత్తబడ్డారో వారిని బుద్ధి కలిగిన కన్యకలు అన్నారు. ఇప్పుడు చెప్పు, నువ్వు బుద్ధి కలిగిన కన్యవా, బుద్ధి లేని కన్యవా? ఎత్తబడే గుంపులో ఉంటావా, విడవబడే గుంపులో ఉంటావా? ఒకసారి ఆలోచన చేయి. నువ్వు ఎంత కష్టపడి ప్రార్థన చేస్తున్నా, ఎన్ని కానుకలు చేస్తున్నా, ఎన్ని పనులు నువ్వు చేస్తున్నా, నీ స్థితిని మార్చుకోకుండా, నీ ప్రవర్తనని
మార్చుకోకుండా దేవుడంటే భయం లేకుండా జీవిస్తున్న నీ అంధకారమైన భయంకరమైన స్థితిని దేవుడు చూస్తూ ఉంటున్నప్పుడు బుద్ధి లేని కన్యకల్లాగా నిద్రపోయే స్థితిలో ఉంటున్నారేమో, బుద్ధి లేని కన్యకల్లాగా ఏమీ తెలియని పరిస్థితిలో ఉంటున్నారేమో. నీవు ఎంతటి వయసు వాడివైనా, ఏ స్థితిని కలిగి ఉంటున్న వాడివైనా సరే, దేవుని ముందు అందరూ సమానమే. పాపపు జీవితము, దోష జీవితము, వ్యర్థమైన జీవితాన్ని వదిలిపెట్టకపోతే దేవుడంటే భయం లేకుండా జీవిస్తూ ఉంటుంటే, ఈ వాక్యాలు అలవాటైపోయినాయా మీకు? పాటలు అలవాటైపోయిందా? వాక్యం అలవాటైపోయిందా? దేవుని సన్నిధి అంటే అలవాటైపోయిందా? దైవ సేవకుడు అంటే అలవాటైపోయిందా? ఆలోచన చేయి. వాక్యము నీకు అలవాటైంది అంటే అది మార్చుకోవడానికి మాత్రమే, అంతేగాని వాళ్ళు అలాగే చెప్తారు, వీళ్ళలాగే చెప్తారో, నేను ఇలాగే ఉంటే అని చెప్పేసి అనుకుంటే గనక నీ జీవితంలో మార్పు అనేది రాదు. ఈ క్షణమే దేవుడు నీతో మాట్లాడుతూ ఉంటున్నప్పుడు బుద్ధి కలిగిన కన్యకలాగా మీరందరూ కూడా జీవించండి. పేతురు చెరసాల్లో ఉంటున్నప్పుడు సంఘమంతా అమితమైన ఆసక్తితో ప్రార్థన చేశారు. మరి పేతురు ఏం చేస్తున్నాడు తెలుసా? అది అపోస్తుల కార్యాలు 12:6-10 వరకు ఉంటది. పేతురు నిద్రపోతున్నాడు అని చెప్పేసి ఉంటది. మీరు ఆలోచన చేయండి, ఏలియా కూడా చెట్టు కింద నిద్రపోయాడో, సంసోన్ ఎక్కడ పడుకున్నాడో మనందరికీ కూడా తెలుసు. దెలీలా వడిలో పడుకుంటున్నాడో. భయము కలిగి ఉంటే నువ్వు ఎక్కడ పడుకుంటున్నావు ఆలోచన చేయి. ఏ స్థితిలో ఉంటున్నావు ఆలోచన చేయి. ఎక్కడికి వెళ్తున్నావో నువ్వు గమనించుకో. నిజంగా భయము కలిగి జీవిస్తే, భక్తి కలిగి జీవిస్తే ఇలాంటి కార్యాలు చేస్తా ఉంటామో. నువ్వు ఆశీర్వదించబట్లేదంటే, దీవించబట్లేదంటే, కృప పొందుకోవట్లేదంటే, దీవెనలు పొందుకోవట్లేదంటే, దుఃఖంలో ఉన్నానని, కుటుంబ వ్యాధుల్లో ఉన్నానని, భర్త ఒక సమస్య, భార్య ఒక సమస్య, అక్కమాని, బుకాతాని, లేకపోతే పాస్పోర్ట్ సమస్యలని, ఎన్నో రకాలైన వ్యాధనకరమైన పరిస్థితుల్లో మీరందరూ కూడా ఉన్నారో. ఎన్నో అడ్డంకులుగా మార్చబడుతున్నాయి బ్రదర్. ఈ కోర్టు సమస్యలు పోవట్లేదు, నేను అనుకున్నది జరగట్లేదు, నేను నా బిడ్డలు పాడైపోతున్నారండి, నా భర్త నా మాట వింటలేదు, నా కుటుంబం నా మాట వింటలేదని, ఏంటో ఇది విచిత్రంగా ఉంటుంది నా కుటుంబం అని చెప్పేసి ఆలోచన చేస్తూ ఉంటున్నారు కదా. దేవునికి భయపడలేని కుటుంబాలు ఎప్పుడు కూడా నాశనం అయిపోయిన స్థితిలోనే ఉంటున్నారు. ఒక పేతురు ఏంటి, ఒక ఏలియా ఏంటి, ఒక సంసోన్ ఏంటి, ఒక యోనా ఏంటి, ఒక ఐతుకు ఏంటి, ఇంకా చాలా మంది ఉంటున్నారు. ఒకసారి ఆలోచన చేయి. మరి నువ్వెలా ఉండవు? ఎన్నిసార్లు గద్దిస్తున్నా సరే దేవుడు అంటే భయం లేని స్థితిలో ఉంటున్నామేమో, భయం లేని కార్యాలు కలిగిన స్థితిలో మనం అందరూ కూడా జీవించే వారిగా ఉంటున్నామేమో. ఆయన మరొకసారి మనకి తెలియచేస్తూ ఉంటున్నప్పుడు మనం దీవించబడతాం. మన బిడ్డలు కష్టపడతా ఉంటుంటే మనం ఎలా చూడమో, ఆయన పరలోకపు తండ్రి, మనమందరం కూడా ఆయన పిల్లడమో. మనం కష్టపడతా ఉంటుంటే ఆయన చూడండి నాన్న, గుడ్డివారి కనులే తెరవజేశాడు, సొమ్మసిలిని వారినే బాగు చేశాడు కదా. అందరికీ ఉపకారిగా ఉన్న దేవుడు. సర్వ శరీరులు కూడా ఆయన యొద్దకు రావాల్సిందే. ఆయన ఎందు భయభక్తులు కలిగిన వారందరికీ కూడా ఆహారాన్ని దయచేస్తాడో, వారి కోరికను తీరుస్తాడో. ఆయన గొప్ప కార్యాలు చేయడానికి ఆయన సిద్ధంగా ఉంటున్నాడు గనక మరి మనమందరం కూడా ఆయన కొరకు ప్రాధేయపడుతూ అడుగుదాము కదా. ఆయనని అడిగితే ఎలాంటి కార్యాలైనా మన కుటుంబాల్లో జరుగుతాయి. స్వస్థత ఇస్తాడు, విడుదల ఇస్తాడు, ఆశీర్వాదం ఇస్తాడు, కృప దయచేస్తాడు. కానీ ఐతూకులాగా నిద్రపోయే మనసొద్దు నాన్న, యోనాలాగా నిద్రపోయే మనసొద్దో, పేతురులాగా నిద్రపోయే మనసొద్దో. ఏలియా కూడా అట్లాగే పడుకుంటున్నాడు. సంసోన్ అయితే పాపిష్టి బ్రతుకులో జీవించేవాడిగా ఉంటున్నాడు. నీవెక్కడున్నావు, నీ పరిస్థితి ఎక్కడుందో నాకు నువ్వు చెప్పాల్సినంత అవసరం లేదో. మోకరించు, ప్రార్థన చేయి. ఈ 2 చేతులు ఆయన వైపు చాచు, కన్నీటితో ప్రార్థన చేయి. దేవుడు మనతోనే మాట్లాడుతూ ఉన్నప్పుడు బ్రదర్ తర్వాత మారతాను అంటే తర్వాత లేదు, ముందు లేదు, వెనక లేదు. రండి మోకరించి ప్రార్థన చేద్దాం. సంపూర్ణుడా, మా గొప్ప దేవా, మీ ఘనమైన కృపగలిగిన శ్రేష్టమైన నామాన్ని బట్టి మీకు లెక్కలేని స్తుతులు స్తోత్రములు తండ్రి. గడిచిన కాలమంతా మీ అత్యున్నతమైన కృప చొప్పున, ప్రేమ చొప్పున మీరు మమ్మల్ని నడిపించి స్థిరపరిచి కృపనిచ్చిన శ్రేష్టమైన ఆశీర్వాదాన్ని బట్టి లెక్కలేని స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాం తండ్రి. బిడ్డల కుటుంబాలన్నింటినీ మీరు దీవించండి, ఆశీర్వదించండి ప్రభు. ఇప్పటి వరకు వాక్యము ద్వారా మీరు మాతో మాట్లాడినందుకు మీకు స్తోత్రములు నాయన. ఈ ధన్యతను దీవెనను బట్టి లెక్కలేని స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాము దేవా. బిడ్డల కుటుంబాలన్నింటినీ ఫలభరితంగా మీరు నడిపించి ఆశీర్వదించండి. ఏ కష్టంలో అయితే, ఏ బాధతో అయితే, ఏ సమస్యతో అయితే, ఏ వేదనభరితమైన పరిస్థితుల్లో అయితే నీ బిడ్డలు ఇస్తూ ఉండగా మీ కృప, మీ దీవెన, మీ ఆశీర్వాదమును, బలమును, శక్తిని ప్రతి కుటుంబాన్ని కూడా మీరు అనుగ్రహించి బలమును దయచేయండి దేవా. బిడ్డలందరూ చుట్టూ నీ ఆత్మీయమైన అభిషేకాన్ని మీరు దయచేయండి. ప్రతి కుటుంబాల్లో ఉంటున్న ప్రతి సమస్య నుంచి కూడా పూర్తి విడుదల దయచేసి మా దేశానికి క్షేమాభివృద్ధిని, బలాభివృద్ధిని, అలాగే మందిర నిర్మాణాల విషయం అంతట్లో కూడా మీ కాపుదల, దీవెన బిడ్డలకు మీరు దయచేసి దీవించి బలమును దయచేయమని, ప్రతి కుటుంబాన్ని ఆశీర్వాదకరంగా అలాగే ఉదయకాలపు లైవ్ కార్యక్రమాలు, రాత్రికాలపు లైవ్ కార్యక్రమాలు స్థిరపరిచి కృప దయచేసి ఆశీర్వదించమని మా ప్రియ రక్షకుడైన యేసు నామములో అడుగుచున్నాము తండ్రి. ఆమెన్.